莫拉克風災到今會3年了，許多民眾搬出去別位落腳，暫時毋會受到天災个威脅。毋過對大多數个居民，這兩擺个災民來講，這个愛仰仔落實，係佢等這恁多年來盡大个難題。還有人高不中愛歸到本旦个家園耕種，正有好落實。 桃南頭市个新承蒙社區，黃白相間个建築物，係社區居民个活動中心。就算政府還有民眾團體來𢯭手，居民既經有新屋，但是其實一兜人還係會轉到山頂耕種，因為生活變做3年來佢等盡嚴重个挑戰。 戴這敢有食？ 敢無想過尋頭路？ 有尋，想愛尋頭路，人敢會輸？這就恁多歲啊。 這項屋恁舒適，戴了乜盡舒適，但是無飯好食，這就無材料解決來。 共款為著生活打拚个，還有在六龜老農溪脣，種高廣作物个農民。就算經過打合，第四河川局同意，暫時莫鏟忒本來个作物，但是未來使毋得過種新个。耕作無保障，農民生活就可能會出問題。 新的高進作物絕對不行，居住在裡面是絕對不行。那舊的高進作物，我們慢慢談。 啊，𠊎等都係事業，歸來鄉下耕田，堵著屋下有一息田坵分𠊎等耕。你今晡日講喊𠊎等講，高廣作物做毋得分人種，講來禁止項來，𠊎請問政府，毋會喊𠊎仰般生活？ 另外，在八八風災受著嚴重个林邊鄉還有佳冬鄉，就算因為屏東縣政府鼓勵永續種田个政策，部分農民个生活勉強無問題。毋過，復耕練武園个農民還係無法度收成，干焦食倚恃賰著个練武樹來賺兜錢。面對天災後續个影響，農民大部分表示真無奈何，但是還係較𠊎兜繼續為生活打拚。毋過，對災區徙出來个學童煞當爭氣，就算在簡單个組合屋學校來上課，但是傳統个母語教學課程還係無停過。另外，信義鄉龍華國小个重建作業，已經在進前開工了，按算明年初正式完工，分師生同家長做下當期待，因為學校个重建，乜分受著天災个居民，心肝肚又重新有希望了。客家新聞，綜合報導。